这也。Are you happy? Like overjoyed? 过一会儿要把它放回去，要不然我怕它。爸爸，你看那个小鸟就待在你儿子的肩膀上。还得去逗你自己那个呀。他俩待在笼子里久了，他对这个。哎，我操！他就知道那个绳儿。不喜欢我。Your bird is very contentious. 你先让它最短。他没有选择，那你不要使劲拉。If it's like pulling really hard, just let it go. 对，你看你把手就近了，它没办法了，它就能咬你。你看，它也知道它走不了，你就这样去夹它的腿，这样的。你看它咬你也没有多疼，其实。咬断了，别动啊！它以为还牵着它呢，你别动啊！它以为还牵着它呢。已经给咬断了，其实它真的很聪明，带你站到后门那儿去，别让它又去撞玻璃。它知道哈。让它把这个门打开，让自己慢慢回来。这我要拿了。拿不了了，它已经把那个。把那绳解开了，姐姐聪明了。给它切点苹果，它会开心吗？哎，别去，让它自己慢慢知道。Oh yeah, yeah, yeah. That's a good idea. Give it some fruit. Wait, has it pooed on my back yet? Not yet. No. Good. Do you like mango? Don't play. 接着它呀，姐姐。Oh, go, almost. 哇，真好看，飞的。You waddle around with it. 哎，不要让它上客厅啊。They didn't walk with my bird. 啊，就让它待那儿吧，姐姐。Mango likes corn. 哎，你看，有人遛狗遛猫的，你看这还有个遛鸟的，你看，拎着个线儿。姐姐。